మహారుచికి స్వాగతం। ఈ రోజు మహారుచి ఛానల్లో మష్రూమ్ బిర్యానీ ఎలా తయారు చేసుకోవాలో చూద్దాం। కావాల్సిన పదార్థాలు మష్రూమ్స్, బిర్యానీ దినుసులు, గరం మసాలా, టమాటా, ఉల్లిపాయలు, పచ్చిమిర్చి, ఉప్పు, కారం, పుదీనా, అల్లం వెల్లుల్లి పేస్ట్, జీలకర్ర పొడి, పెరుగు, కొత్తిమీర, నెయ్యి। ముందుగా స్టవ్ ఆన్ చేసుకుని గిన్నె పెట్టి 2 స్పూన్లు నెయ్యి వేసుకోవాలి। తర్వాత 2 స్పూన్లు ఆయిల్ వేసుకోవాలి। ఆయిల్ వేడైన తర్వాత బిర్యానీ దినుసులు వేసుకోవాలి। మసాలా ఫ్రై అయిన తర్వాత ఉల్లిపాయ ముక్కలు, పచ్చిమిర్చిని ఫ్రై చేసుకోవాలి। ఉల్లిపాయ మగ్గిన తర్వాత 1/2 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి। కొద్దిగా పుదీనా వేసి మగ్గించుకోవాలి। పుదీనా మగ్గిన తర్వాత 1 కప్పు టమాటో పేస్ట్ వేసుకోవాలి। టమాటో పేస్ట్ మగ్గిన తర్వాత కొద్దిగా కారం, కొద్దిగా జీలకర్ర పొడి, రుచికి సరిపడా ఉప్పు వేసుకోవాలి। కొద్దిగా గరం మసాలా, 1 స్పూన్ పెరుగు వేసి కలుపుకోవాలి। మసాలా మగ్గిన తర్వాత కట్ చేసుకున్న మష్రూమ్ ని వేసి కలపాలి। దీన్ని ఒక 5 నిమిషాల పాటు మగ్గనివ్వాలి। మష్రూమ్ మగ్గిన తర్వాత అన్నానికి సరిపడా వాటర్ పోసుకోవాలి। వాటర్ మరిగిన తర్వాత నానబెట్టుకున్న బాస్మతి బియ్యం ఇందులో వేయాలి। చివరిగా కొత్తిమీర వేసుకొని గిన్నెలోకి తీసుకోవాలి। రుచికరమైన మష్రూమ్ బిర్యానీ రెడీ। ఈ వంటలపై మీ అభిప్రాయాలను కామెంట్స్ రూపంలో ఇవ్వగలరు। మహారుచి ఛానల్ ని సబ్స్క్రైబ్ చేస్తారని ఆశిస్తూ ధన్యవాదాలు।